বেজার অইলে অই যাও ভাই, কুন্তা করার নাই। কিন্তু আইজকু আমি কিছু ফুড়িন্তরে লইয়া মাতমু যে, তার মেজাজ খুব গরম অই যায় ভাই, তার মাত হুনলে। এমনে বালা বালি আপনার লগে দেখা অইলে কইবো, "কিতা রে, বালা আছত নি?" কিন্তু আশেপাশে মানুষ দেখে যদি কিতা বাজানো, "কিতা খবর, বালা আছত নি বে?" তুমরা বে কও কেনে এই? নরমালি কইতা পারো না নি, "কিতা রে, বালা আছত নি?" যেলান কও অলা মাতো না কেনে? আশেপাশে মানুষ দেখলে তারার টোন বদলি যায়। এরপরে ভাই আরেকটা আছে, দুখ পাইলে নরমালি আমরা কই না, "ও মাই গো মাই", অলা কই না, তারা কিতা, "আউচ।" আমি তো হুনি কই, "হাউস কিতা কস?" কয়, "হাউস না, আউচ।" ইটা একটা ইংরেজি শব্দ, দুখ পাইলে কইন। বলে, "উফ" কইলে কত মানা যায়, তুমরা "আউচ" কও কেনে? তারা পুরা চেঞ্জ অই যায়। এরপরে ভাই আরো কাজ তো দেখবা, অনেক আত্মীয় স্বজন আছইন না নি ভাই, দেখবা কুটুম কেশ আইন যদি কুনু ফুড়িন, তাইন তো খুব মডার্ন অই যাইন তখন। বাসাত আইছইন, তারে জিকা করলা যে, "আপনে মাংস খাইবা নি এক পিস নেইন গি?" আপনার লগালগ কইতো নায়, না, ইতা করতো না, আপনার মুখ অলান চাইবো, সে মার মুখা চাইবো অলান, সে আপনার মুখা চাইয়া কইবা, তো আপনে আবার কইরা যে, "এক পিস দিলাই", কইবো, আমার কথা অইলো গি, গো বইন, তুই খাইতে না মাছ, কুনু অসুবিধা, তুই না করিলাস না কেনে? একবার মার মুখা চাস, একবার আমার মুখা চাস, এই কতদিন বাদে মুখ দি না কইলে কিতা তোর টুট নষ্ট অই যিবো নি? এরপরে আখতা ফুড়িন আছইন ভাই, ইতা কুনু ফুয়া ফ্রেন্ডর লগে দেখা অইলে ভাই, মারি মারি মাতইন খালি। একটা মাত মাতলা, মাতেও টাস করি ছাড়ে মারইন। এ বাদে শয়তানি করলে মারইন, এমনে মাততে মাততে বালা মাতলে মারইন, খালি অলা মাতি মাতি মারবা। আর ফুয়াইন্তর খাসলত রে ভাই, কিলকিলাইয়া আসি না দাদা, মানে অলা খুব মজা ভাই। বুঝলাম তোরা বালা লাগে, ঠিক আছে, কিন্তু আমার কথা অইলো গি, কুনু ফুয়া ফ্রেন্ডে যদি তুমরার অলান ছইয়া এগু ছয়, ছইলে যদি তুমরা 100টা মারো, তখন কিতা অইতো কও চাইন? এরপরে ভাই ফুড়িন্তে কুনু ফুয়ারে দেখো পাগল, ফুয়া কিতা জানো নি? আমি তুমার লাগি পাগল। আর কুনু ফুয়ায় যদি আরক ফুয়াগুরে কয় পাগল, গিয়া কইবো, "তুই পাগল, তোর চৌদ্দ গুষ্টি পাগল।" আর ফুড়িন্তে যখন কইন রে ভাই, তো তারা কুন্তা অয় না। এরপরে ভাই কুনু ফুড়ি একটা জিনিস খেয়াল করি দিতে পারে ভাই, মানে লগালগ তারা চেঞ্জ করিলা লুক। আমি তো ভাই ইদানিং ডরাই, কুনু ফুড়ি দেখি যদি ভাই দিন দিন খালি মডার্ন অর, ইগে ভাই আর সাথে খরক না খরক মেকুর এগু লইবো। অনেকে ভাবে মেকুর কিতা, আমরা বিয়ানীবাজারি মানুষ ভাই বিলাইরে মেকুর কই। তো মেকুর এগু লইয়া রে ভাই, ফেসবুকো ইগুর দ্বারায় আর টিকা যায় না। ইগু বুলেন সন্তান অই যায়, তান বেবি অই যায়। আর তুমরা বেবি অছা তখন সমস্যা নাই। ইগুরে লইয়া 24 ঘন্টা তার খালি ফেসবুকো ছবি। এরপরে আরো কিছু ফুড়িন আছইন ভাই, ইতা কিতা করইন জানো নি? ফেসবুকো খালি ফাওর ছবি দেইন রে ভাই। হামাইন যায় না তার লাগি ফেসবুকো ফাওর ছবির লাগি। সকালে ঘুম থাকি উঠে আমরা কই না নি, কার মুখ দেখি উঠলাম। ইদানিং আমরা ঘুম থাকি উঠে পয়লা ফেসবুকো আমার হামাইয়া দেখি তারার ফাওর ছবি। অখন কওয়া লাগে, আইজকু আমি কার ফাও দেখি ঘুম থাকি উঠলাম। দেখান ফাও দিলাইবা। আর অকটা বার অইছইন ইদানিং খুব মডার্ন ভাই। সারা শরীর অইলো হকলতা ছবি দিবা, আর মুখো দিবা বড় করি ইমুর ছবি এগু। হকলতা দেখাইরা গো বইন, তো মুখ ইয়ান দেখাইলে কিতা আইবো যাইবো। আর অকটা ফুড়িন আছইন ভাই, কিতা করবা জানোইন নি? ফেসবুকো স্ট্যাটাস লেখবা, "don't message me." তুই ফেসবুক ইউজ করি বইন, তোরে মেসেজ দিবা। তুই যদি অত বালা মানষর ফুড়ি অস, তে ফেসবুকর মেসেজ অপশনগু বন্ধ করস না কেনে? আর অকটা আছইন ভাই, ফ্রেন্ড রিকোয়েস্ট পাঠাইবা কিন্তু প্রোফাইল থাকে লক। আবার তারার বায়োত কিতা লেখা জানোইন নি? রিপ্লাই করবা না, করলে ব্লক। ইখানে ইংলিশে লেখা নাই, বাংলাতে কই দিলাম, ইংলিশটা মনো অর না। আমার কথা অইলো গি, ফুয়াইন্তরে আবার তুমরা ফ্রেন্ড রিকোয়েস্ট পাঠাও, আবার তুমরা বায়োত লেখো, তুমরার ফ্রেন্ড রিকোয়েস্ট পাঠাইলে তুমরা ব্লক করিলিবা, তুমরা টেক্সট পাঠাইলে তুমরা ব্লক করিলিবা। ইতা কিতার লাগি? বুঝছইন, কইন না নি, দুই দিনর বৈরাগী, ভাতরে কয় ফ্রাইড রাইস। তুমরা বালা অই যাও।